이걸로 해. 다 했어. 딱 여기다 아메리카노 마실 생각이거든. 미션하다가. 예쁘다. 손잡이 있으니까 더 예쁘네. 이건가 보다. 우리 나중에 언더락으로 위스키 마시려고 산 거거든. 이게 제일 비싼 거야. 이게 잔당 존나 예쁘지. 딱 언더락 잔 사이즈거든. 오늘 와야겠네. 얼굴 좀 됐다. 얘가 제일 비싸. 잠깐 씨. 아 너무 큰 거 사놨구나 이거는.